วาดอ่อใช่สลับปะขบายกุนระบายข้องโลกาปฏิจจชาในข้องลุกแต่ดับโพสสาวไทยขบายกุนขมายคลังเรียบโดยดมไรสายกรันตะไวมาได้พังหลอนทำมังละเงืองขบายจนกลวงหอกไก่แช่อาจสลับปัดสองคายเบียบวัดอกุนนาดอเพลินเจกีลาวีอาติวแต่บ้านโอปทอมชูนตะดอกีลาโกคุณดีมาบุยเกนึงกีลาโกเพชรชมปาบุยเกฟองได้ប្រដាល់គុនខ្មែរគូទី4ដែលជាគូអន្តរជាតិកម្ពុជាឡាវទឹកទី1 Round 1បាទគុនណាលោកលោកស្រីអ្នកនាងកញ្ញាពុកម៉ែបងប្អូនទស្សនិកជនជាទីមេត្រីបងប្អូនអរំទស្សនាការប្រកួតនៅលើសង្វៀនជាបន្តទៀតគូមិត្តភាពអន្តរជាតិកម្ពុជាឡាវដែលជាគូពិសេសគូ IT 4បង្គោលក្រហមអ្នកខ្មែរគុនឌីម៉ាម្ចាស់មេដៃមាសគុនខ្មែរដំបងគេកាលពីឆ្នាំ2017ដែលម៉ាឡេស៊ីធ្វើជាម្ចាស់ផ្ទះត្រូវទទួលស្វាគមន៍មិត្តភាពជាមួយអ្នកលេងឆ្លងដែនមកពីឡាវភេជុំបាបាទការវើត្រឡប់មកវិញជាមួយនឹងគុនខ្មែរដែលសារតែបេះដូងដែលសារតែចិត្តស្រឡាញ់បាទទៅណាមកឆ្ងាយនៅតែមុជជ្រៅជាមួយនឹងគុនខ្មែរជាបន្តប្រាក់ឆ្វេងមួយសិនចតូរីមៀពីគុនឌីម៉ាថ្ងៃនេះវត្តមាន True Brother មកអង្គរួនអារម្មណ៍នៅលើមហាព្រឹត្តិការណ៍គ្រុឌគុនខ្មែរទូលដៃមួយសិនបាទទូលដៃលោកជួយពីប្រទេសជប៉ាបាទប្រទេសជប៉ានេះបាទគេវាយមួយមួយគេមានក្បាច់ក្បួនបច្ចេកទេសថ្ងៃនេះមកប៉ះចាត់ទុកថារៀមច្បងហើយមករៀនសូត្រពីរៀមច្បងខុនឌីម៉ាសាក់មើលអោះក្បាច់ល្អប៉ុណ្ណាបាទញាក់មួយលោកជួយធាក់ទូលមកវិញពីប្រទេសជប៉ាបាត់កែជួយញ៉ោបាទកែមឆ្វេងនេះផ្ដោតាមកែងហើយផ្ញើស្នាមញញឹមមួយទៀតអូដើរចូលច្រឡំមួយសិនអត់តន់ចេញស្រេចដល់ឡាយណាបុកកណ្ដុរកែឆ្វេងមួយពីភេទច្បាអត់ដល់កូនដៅលុបដេញតាមហេអូបាទជើងរាក់ធាក់ខ្ពស់ដល់កណ្ដាលភាក់ត្រាភេទច្បានឹងសូតែផ្លាប់តែម្ដងបុកនៅមមដូចគ្នាទឹកទី1មិនតន់ចេញស្រេចច្រើនតែការចេញមួយមួយចំកូនដៅហើយធួនណាវេពុះទឹកឆ្វេងពុះទឹកស្នាមចូលដល់ពីខុនឌីម៉ាដេញតាពីអ្នកខ្មៅខុនឌីម៉ាវារបស់ប្រជាឆ្វេងពលទឹកធួនធួនបាត់កែស្លាមដេញតាចាំបន្តពីខុនឌីម៉ាហើយចន្ទរីមានពីខុនឌីម៉ាអូការកាតែម្ដងថ្ងៃនេះតាទូប្រាដាអ្នកខ្មៅទឹកដីជីដានខិតមិនជីមិនជ័យសូសំឡេងហោខ្លាំងខ្លាំងដល់ខុនឌីម៉ាតាមបន្តទស្សនាគៀងគៀងតាំងតែពីទឹកទី1ទឹកស្ដាំមកវិញពីភេទចំបាក៏បានដល់កណ្ដៅអាចោនឯឡងរដ្ឋបတ်វាជួយពុទឹកអូខុនឌីម៉ាបាទជិះឃើញចំណុចខ្សោយរបស់បាទភេទចំបាបាទឈាមវាពុទឹកឈាមវាពុទឹកទឹកស្ដាំកាត់មកវិញពីភេទចំបាទឹកស្ដាំវាជួយពុទឹកពីខុនឌីម៉ាកំឡុងនៅបញ្ញាអាវុធនៅធឿនបាទច្រឡំមួយសិនចំបាកំពុងតែគិតបាទឌីម៉ាកំពុងតែគៀងតោដៃតោដៃសម្លឹងមើលណាចេញមុនណាចេញស្រៀតមុនបាទធាក់តូលចេញក្រោមដាក់ចោលបាត់កាយស្ដាមពីខុនឌីម៉ាកាយកាច់ណេះលោកជួយមើលដៃពីភេទចម្បាសងមកវិញអារមងបច្ច័នឆ្វេងកាប់តឡាជើងក្រោមពីខុនឌីម៉ាបាទចេញពីស្រៀតបាត់កាយស្ឡាមជាបន្តចូលណែនទុកស្ឡាមសងមកវិញពីភេទចម្បាអូយមកអស់ហើយថ្ងៃនេះបាទខ្លាចាស់បាននេះរងបច្ច័នឆ្វេងទុកស្ឡាមជាក្រោមសងមកជើងស្ឡាមមកវិញពីភេទចម្បាទុកឆ្វេងពីភេទចម្បាក៏ប៉ុន្តែមិនដល់កដៅដើរចូលទូលដៃមួយសិនបាយឡង់ទាំងឆ្វេងក៏បានស្នាមក៏បានក៏ជាប់ទឹកទី1គ្រប់គុណថ្មីហេតុជាកីឡា VXTU ជីវិតកាន់តែរីករាយកាន់តែរស់រវើកទទួលយកធម្មពលជាមួយហេតុជាបើកម្លាំងគ្រុឌនិងគ្រុឌអាយបាទគុណអវតមានពុកម៉ែបងប្អូនប្រិមិត្តទូរទស្សន៍ទស្សនិកជនស្វាគមន៍ត្រឡប់មកវិញការប្រកួតបាទគូទី4បាទនេះបង្ហាញជូនរូបភាពការប្រកួតនៅក្នុងទឹកទី1មិញបាទក្រហមឃីមឌីម៉ាឃីវភេទចំប៉ា
บ้าเพชรจำปาจองจับบอดีมาน่ะตักตีมวยมันมันนี่ก็ไล่เนปจีเยี่ยมโยกไก่เฉยไปคิมดีมาคนไทยเก็บบัตรปานรอได้บ้านสำหรับเพชรจำปาปะต่อติดก็ไล่ได้เทียรำมวยเราบอกคิมดีมาโอ้ยบ้าปะต่อติดก็ไล่นี่ก็ไล่นี่เก่งบอดก็ไล่นี่เราบอกคิมดีมาบ้าบ้านี่ตาตุสนาเชื่อมันต่อบ้าก็ไล่นี่เก่งแน่โอ้ยบ้าเก่งบอดสนามระบอคิมดีมาบ้าไอ้เรื่องนี้ตัวสนามชีบันต่อเตี้ยบ้าตักตีปีชีบันต่อบ้ารถยนต์ต่อสอสาปีมหารมวันปีเพื่อจะปื้มกำลังกระบ้าเนยตักจังกระประดาคนขมายกู้ตีบุญได้จะกู้อันตรายเช็ดกำปีเหล่าตักตีปีRound two. All good now. Riri to the next round. Tuck TP. Ah. Kim Dima, Bongkul, Draho, Pet, Chompa, Bongkul, Kiu. Ah. Yeah, boy, B. Don't wait, B, Pet, Chompa. Dima, Thia, Guts, Nam, Song, Ta, Bing. Ah. Nia, Kamau, Kai, Bật, Ti, Min, Chay. Nuk, B, Bình, Đại, Rabob, Pet, Chompa.ลูกอัญญากระดาลประมีนประทาไอไวมาตุสนาจิตโตตัวสตัมปิเพชจำปาบุ้ยเดสตัมระบอกคิมดีมาไก่ระบอกคุณดีมาตัวสตัมปิเพชจำปามาตัวสตัมเพชจำปาบุ้ยเดสตัมระบอกคุณดีมาเทียช่วยระบอกคุณดีมาจับเชิงจ่าจะกุ้งสตัมระบอกคุณดีมามาจะกุ้งช่วยปิเพชจำปาลูกอัญญากระดาลลูกจีรีสเพียบเพื่อการจับใบตัวสนาจิบันโตมาบุยได้ช่วยช่วยด้วยคะเนี่ยมาช่วยด้วยคะเนี่ยโอ้ยมาดีมาก็ช่วยจับปลาก็เจงช่วยมาตัวสนาจิบันโตลูกช่วยสลาสลาปิเพชจับปลาไก่ระบอกคุณดีมามาตัวสนาจิบันโตดีไก่สองเพชรจับปลาไก่ตลอดไม่มีคุณดีมาโอ้ยบาดเจ็บกายบาดตักปีนี่บาเนี่ยบุยปีบาเนี่ยบุยปีลูกเฟย์ตัดกระอองปีคนดีมาตัดตามปีเพชรบาตัดจึงกระอองปีคนดีมาบาดีมายิ้มสร้อหน้าบาดีมาลูกนาจิบโตตัดจึงกระอองสระสระปีเพชรบาบุยปีกรีกาตอดน้ำไปเพชรจำปาแกงยาระบอกคิมดีมาโอ้ยมาไอ้ยาตอดน้ำไปเพชรจำปาแกงยาระบอกคุณดีมาป่านี้เนี่ยก็ไรนี่มากรีมาจึกกุ้งระบอกเพชรจำปามารุ่นอับแต่นังสองเป็นมาลูกอัญญากระดาษจับไปชิงสายจะทำไมมาสมเชียร์สำเร็จแต่ไรบุยบ้าบูตัวสนาจิบันโตบุยได้ช่วยระบอกคุณดีมาอันนี้บุยอย่าไปเพชรจำปาลูกช่วยช่วยระบอกคุณดีมาไก่ระบอกดีมาโอ้ยมาตัวตามไปเพชรจำปามาเกลี้ยมาเกลี้ยจะกุมระบอกเพชรจำปามาลูกอันนี้กระดาบใบสาจะทำไมตัวสนาจิบันโตตีนลูกช่วยระบอกเพชรจำปาบุยได้ตามถ่ายแก่ระบอกดีมาแบ่งบุยโอ้ยบ้าโอ้ยเลียนดานบุยถ้าอดไอเดสำหรับเพชรจำปานะบ้าบุกโซ่บ้าบ้าบ้าอาญากระดาลปราชานติรสันเป็นโชว์ปาฏิหาริย์จะสักครูเปิดกดมือตื้อถ้ามันอายบรรทอดำนาเติมมกเทียบบานดีศิลปะคุณขมายยังเกยดำน้ำมีโดนตาเมียมบอกว่าจะอยู่ลงเมียมบอกว่าต่อบาดไกยระบอกคุณดีมาบ้าเตลลุกครูเป็ดมันอาจเอาบาดคือเพชรจำปาบตองกาประกุฏิพ่อไกลทั้งนู้นนะโอ้ไกลในทั้งนู้นนะดีมาก่อนไล่ไว้เนี่ยก็ได้มาไกลไม่ก็ทางฟาเฮียนเจอเลยล่ะบ้าซาก็คล้ายทั้งนู้นนะบ้ายังเอาออซาโตสแมทใจจุ่มเนี่ยคนดีมาก็โจรมซอกซ้ายดาวเพชรจำปาจำปาอย่างนั้นก็ทัวร์บ้านรอด้วยกันเนี่ยบ่า
ตัวสุนลาเพียบจะยืดจะรอดไอ้ไซด์ดูก็จันตุลเรียมีมวยโจลเตอร์ปะแปกไก่กันไรนี่ไอ้ก็ตดกัดซองเวงเงี้ยมันเทคดีมาคำหมดไอ้ก็สำลังสำละมือมัดได้ไปตะชายดีมาถ้าอัดไปเนี่ยฮะไอ้เพชรจำปาก็เลียนดาดก็ทำมาอันดาดที่อาจกันลองมาไก่ปีไก่พองใจดาดอ่ะโอ้ยดีมาถ้าอัดกลมโจลมาเทียบมาเถ้าฟันนังไอ้โจลมาเทียบตัวสนามมาดองเทียบลูกไตโจลรวมวงประจันสับปอดไก่กันไรนี่มาแน่ไอ้ดีมาโจลท่ากลมโจลมาขย่มเทียบถึงเงินเดือนนั่งเดือนเราไว้ป่ะดีมาถ้ากลมกลมกดขึ้นไปทมเปียกอะไรนี่มันตัวสนามมาดองเทียบนี้ปอบไปจงไก่ยังก็ทำมันธรรมดาได้พลายลามหมดสวยเหมือนเดิมขับบัดสำหรับระบอดีมาเนี่ยเองตัวไตมวยมัดไตระบอดเพชรจมปับปอดไก่มวยเกือบสักป่าวงเปิลเฟตกายละก็บองก็กระหอมชื่อเนี่ยมังกรเขียวได้มังกรเขียวลูกรูเป็ดเป็นชกน้องเต็กตีปีคนไม่คลั่งเรียบโดยดำไรสไตล์กรอนตะไว้มาได้ทั้งหลอนทำมังละเงืองกระบาด